안녕하세요. 땅꼬마입니다. 제가 오늘 미래 보는 능력이 생겼어요. 네네, 안녕하세요. 엄마께서 입은 뒤에 옷을 사주실 거예요. 혹시 횡단보도 걷고 있다면 멈추세요. 헐, 다행이네요. 방금 미래를 봤더니 1분 뒤에 차에 치여서 죽음이라고 적혀 있었어요. 별 말씀을. 후후. 안녕히 가세요. 부모님께서 5분 뒤에 사망하세요. 빨리 전화해서 멈추라고 하세요. 헉, 감사합니다. 1조억이나? 부자님 안녕히 가세요. 그래서 땅꼬마는 부자가 되었답니다. 끝.